ভাই, কুলবরই ইটা কোন দেশি? ওটা রাজশাহী। ও অন সিজন নি কুলবরইর? কত করি কেজি বেচরা ওটা? 160। মিঠা নি গো? নতুন নতুন ফল আছে এখানে, আপনারা দেখা কুলবরই এবং আমড়া, পেয়ারা। আর আমড়া কিতা বরিশালি নি? বরিশালি আমড়া আর রাজশাহী। হ্যাঁ, জানি ভাই, thank you. কই যাইতা এখন? ঠান্ডা ঠান্ডা লাগে না নি? এগু কোন জাগার? ও রাজশাহী রে, মানে সাইজ ছোট। রাজশাহী রে? হ্যাঁ, সাইজ মানে ছোট। এগু বড় সাইজ, এগু ছোট সাইজ। এগু কত হইছে, বার হইছে বড়ই? ওরে বার হইছে 1 সপ্তাহ হইছে। আপনারা দেখরা যে নতুন নতুন কিছু ফল পাওয়া যায় এখানের মাঝে। ওরে 120। এটা হলো পেয়ারা। কম কত? আধা কেজি নিন। পেয়ারা কোন জাগার? পেয়ারা হলো থাই পেয়ারা। কুষ্টিয়ার পেয়ারা না নি? আর নতুন ফল আমরা আপনারা দেখাইরাম যে বন্দরবাজার আইলে আপনারা এই যে নতুন ফল আমদানি হয় যেখানো, ওখান থাকি পাইবা কুলবরই। আমরা তো কুলবরই দেখাইলাম আপনারারে, অনেক সুন্দর সুন্দর কুলবরই এবং আমড়া, পেয়ারা। কমলা। এগু কিতা? এগু কিতা বাংলাদেশি না বাইরের কোনো দেশর? বাংলাদেশি নি? এগু প্যাকেটিং কেনে? এগু তো আগে আছিল না মনে অইলা। কতখান থাকে প্যাকেটো? মাফা নি? কত করি কেজি? 120। এগু কিতা মিষ্টি অয় নি? কোন জাগার বড়ই ইটা? রাজশাহী। কুলবরই কিতা রাজশাহীত অয় নি খালি না কিতা? রাজশাহী। যাই হোক, আমরা এবার নতুন একটা আজও দেখলাম কুলবরই। আমরা গত 2 বছর থাকি দেখিয়ার কমলাও চায়নার কমলা আয় প্যাকেটিং অইয়া, আর এখন দেখলাম কুলবরইও প্যাকেটিং অইয়া। আর ইটা কয়দিন থাকবো তো, ইলা নষ্ট অইতো নায় নি? কয়দিন থাকবো? থাকবো। তো যাই হোক, আমরার গেছে ভালা লাগছে যে একদম সহজে নেওয়া যাইব। ও দেখউক্কা প্যাকেট। আর বড়ইগুলা খুব সুন্দর সুন্দর বড়ই। আমার মনে হয় ইটা মিষ্টি বড়ই, মিষ্টি অইব, মানে এগু চিনি বড়ই না কিতা কয়, কুল বড়ই, ওটাও মনে হয়। তো চিনি বড়ই। এর মাঝে কাটলও আছে নি বা? না কিতা? হ্যাঁ? ও, বারোমাইয়া কাটল। বারোমাইয়া কাটল আপনারা দেখউক্কা, এগুলা নিতে অইলে আপনারা কিন্তু বন্দর আইতে অইব, বন্দর না নি? নতুন নতুন ফল আমদানি অয় যে জাগাত। আমরা আজকে কুলবরই দেখাইলাম যে কুলবরই আমরা এর আগে দেখছি না কুনুখানো, আজকে পয়লা দেখলাম বন্দর। তোমার এই তো শুরু করলাম বা। ও তো, যে কুলবরইর কথা কইছিলাম, এখানো বেল আছে, অনেক ভালা ভালা বেল। ও সরি, ডালিম, ডালিম। আচ্ছা, ডালিম, পেয়ারা, পেয়ারা কোন জাগার? কুষ্টিয়ার। সব কুষ্টিয়ার নি? আর আমড়া? আমরা বরিশাল। বরিশাল। আর এগুলো রাজশাহী। ইটা তো আপনারা তো সংগ্রহ করেন মনে হয় যথা কি সিলেট থাকি? সিলেট থাকি। এই বড়ই তো নতুন বার অইছে না কিতা? হয়। যাই হোক, 1 সপ্তাহ অইছে বড়ই বার অইছে, আমিও আজকে দেখলাম, দেখিয়ার লাগি লাইভটা দিছি আপনারারে। অবশ্যই দেখরা যে বড়ই মিষ্টি আছে না পানি পানি বা? মিষ্টি আছে। মিষ্টি আছে নি বড়ই? আচ্ছা, আচ্ছা। না খাইলে তো দাবি থাকি যাবে রে বা। দাবি উবি নাই নি? না, না, আমরা খাইয়া। না রে বা, খাম না রে বা খাইবার। অত বড় বড়ই। সমস্যা নাই। একটা আসলে খাওয়ার চেষ্টা করলাম, খুব মজা বড়ই আছে, মিষ্টি আছে। অনেকে হয়তো মনে করে শীতর মাঝে বড়ই মিষ্টি কম অইব, কিন্তু মিষ্টি তো আছে দেখা যার। মানুষ ঠকাইয়া কত কাম করবে। আসসালামু আলাইকুম ভাই সাহেব। ইনশাআল্লাহ। আপনার কি খবর ভাই? তা চালাইয়া যাও, আমি আছি। না কিতা? এটা আরো মিঠা অইব, এটা চিনি বড়ই। আর এখানে তো আপনারা দেখরা ডালিম আছে, কমলা আছে, আঙ্গুর আছে, বেল আছে, সব কিছু আছে। 140 টাকা কেজি। এগুলো লাগে জাম্বুরা, এগুলো জাম্বুরা, আর এগুলো, ওগু কিতা কয়? আমলকি। আমাদের আমলকি, জাম্বুরা। এক নতুন ফল যে জাগাত পাইবা আমরা, ও জাগাও দেখাইলাম। এটা জাম্বুরা কোন থেকে আনছেন? ওনা থাকি নি? এটা বালা নি তো জাম্বুরা, না মিঠা আছে নি? কত করি আলি? ওগুলো 250, আর ওগুলো 300, এখন বড় একটু। যাই হোক। ও ভাই, এটা কোন জাগার? রাজশাহীর নি? ইটা কেজি না কিলা বেচইন? কত করে? 70 টাকা। দুইটা মনে হয় কেজি অই যায় না নি? তিনটা নি? অনেক বড় বড় পেয়ারা আপনারা দেখরা। কতদিন অইছে বার অইছে? না, 12 মাসি? 12 মাসি নি ইটা? এটা ও ভালা আছো? বিকেল নি ব্যবসা, ব্যবসা? এটা ঠান্ডা লাগে নি? ঠান্ডাত তো কমলা মলা বিকে বেশি। বাড়িত নিয়া গিয়া আঞ্জার আগে। ভালা নি বা? ও তো এটা লাইভর আমরা বো। আচ্ছা, রবো শোনা, এখন কিতা কিনতায় নি বা? কিতা কিনতা? ও, তো লইলাও, জিগাইলাও বেটা, দাম কত জিগাইলাও। 140 কোনটা? এটা বেল নি বেল? ডালিম? 240 নি? আর আঙ্গুর কত? বাবা, বাবা, তাই তো লাইট আইবো বালা। আঙ্গুর কত? 280 টাকা। লইলাও দাম দর করিয়া, হকলটি লইলাও। হ্যাঁ। সবটি লইলাও ভাই, ভাই লইলাও। হ্যাঁ, আটি আটি খাইবা। ঠান্ডা ঠান্ডা লাগের নি? ঠান্ডা বেশি না কম এখন? আজকে কিছু কম আছে, গতকালকে বেশি আছিল, আগের দিন আরো বেশি আছে। আঙ্গুর খাইবা বেটা ডেইলি, তো ঠান্ডা লাগতো নায়, জ্যাকেটও লাগতো নায়, বুঝছো নি? আচ্ছা, আর বসো না। আঙ্গুর কত করি এখন? ওই দেখো, 180, 280। আচ্ছা না, কমলা? ও, হে ছোট ভাই আমার, তারে আমি চিনি। অয়, অয়। তুই আমার চিনোস না নি? ই কি দাও আছে? আচ্ছা, খাওয়ানি লাগতো না, এখন ব্যবসা কিলা চলের এখন? বেশ ভালা না নি? ও ভাই, ভাগ দেবো, এন্ডি দেখছাই একটু দা। ই চুলর ডিজাইন কই থাকি শিখছস ওখান আগে কও? কোন থাকি? চুক বাজার সেলুন নি? চুক বাজার তো হয় নিবে, কাট মারা? ইয়া মালিক, তোর অকল চুল নিছে কি? হ্যাঁ? ও যে ফালানি সার্থক অইলো অখন, মাইনষে দেখরা। ও সার্থক অইলো না নি? হ্যাঁ। কর দেখা, কর দেখা। দারুণ ডিজাইন। ঠিক আছে। ব্যবসা অইছে নি আজকে? অইছে না? কম বেশ। কত করি আপেল? 120। আর এগু? 200 টাকার এগু? হ্যাঁ। যাই হোক, আমরা চেষ্টা করলাম আপনারার দাম দর দেখাইবার লাগি। কমলা, আপেল ফল, কিছু নতুন নতুন ফলও আছে এখানো। ইগু কিতা? জনি? এটা নাশপাতি। নাশপাতি কত করি বেচরায়? নাশপাতি আপনার 140 টাকা। কোন জাগার এগুলা? এটা চায়না। চায়না নাশপাতি। যাই হোক, আমরা বন্ধু বান্ধব দেখাইলাম যে কিছু নতুন নতুন ফলর আইটেম আইছে, শীত মৌসুমে যে ফলগুলা বারায় ওগুলা দেখাইলাম। আপনারার গেছে কিলা লাগছে জানলাম না, তবে আপনারা কিনতে চাইলে, খাইতে চাইলে আইয়ুন জানি, আপনারা দেখিয়া কিনি লিবা। ধন্যবাদ সকলরে। কিলো তো? কিলো নৌকা 220 টাকা। কত টাকা? এই, তো আমার কমলা, আগল লাগান। আগল লাগান কইলা এনে? মানে আট আট যে, ও, এখান বুঝিলিছো যে এনে হাত নাই। বুঝছি, বুঝছি, দাম জিজ্ঞাসা এরা।